예, 여러분께서 보고 계시는 이 장면은 동두천역입니다. 예, 2016년 8월 28일 오후 5시 40분경에 헌터가 이 지금 화면에 보이는 동두천역 그 역상공에서 그 아담스키 형태의 용접 불꽃을 뿜는 듯한 아담스키형 형태의 UFO를 몇 초간 목격을 했어요. 한 10초 이내로. 촬영을 못해서 너무 안타까운데 그 광경을 지금 스케치로 해놓은 겁니다. 밑에서 용접 불꽃을 뿜는 그런 엄청난 그 아담스키 형태의 빛이 나는 비행체가 그 역상공에 분명히 떠 있었고요. 카메라로 촬영하려는 순간에 사라졌습니다. 목격 시간은 10초고요. 순간적으로 일어난 일이기 때문에 너무 놀랬고요. 그 생생한 광경을 스케치로 해놨습니다. 이 해외 사례에 보면은 이 철도 상공에도 UFO가 나타났다는 보고가 있습니다. 정말 놀라운 목격담입니다.